대구에 손님들이 왜 이렇게 없어? 박수 소리가 좀 작고 우리 뭐죠? 손님이다! 잠깐만 어디 가요? 오 깜짝이야 대신인 줄 알았네 일단 이리 와서 좀 앉아요 아니 손님 붙여간 게 너무 오랜만이라 아예 하나 느리 가요 지금 내가 내 정신이 아니래 어우 너 뭐야? 한 잔 놓치마 하지마 가게는 닫고 아니에요 또 죽어라 죽어라고 해도 어쩔 손님들이 오진 않래요 시원하게 맥주 한 잔 할래요 그냥 한 잔 놀이나 줘요 염농에서 다 잔든 지커버린 이딴 너의 체력의 편이 언저나 서로만 너조차 너무 파리 파리 오 깜짝이야 맥주 한 잔 만드는 언니 보라니 한 잔 꾸셔보세요 어때요? 염병 좀 놀리죠 알아요 다들 안 마시죠 샤이도 마셔요 이끈지 커파이 그러니까 생각하면요 나오네 이러니까 다들 길바닥에서 죽은 국물들만 보면 눈 돌아가 좋다고 침이 골강 넘어가 눈이 부위 파리 타게 요즘 잘 되는 게 뭔가 이상해 동네 고양이를 시신에 말랐어 완전 안 되는 조금도 가슴 겹굽네 어우 고양이를 넣었대 양그러지 못해 속이 울렁내도 배가 아프네 망할 고양이 어떻게 잡았네 먹고 살기 힘든 인생 바위만큼이나 밤이 없어요 갈수록 신나다 나의 꽃이 덩어리 구성한 덩대기 오밤이 구성한 덩대기 오밤이 구성이 세일짜로 살기 참 힘들다 바로